여러분 안녕하세요, 비제입니다. 오늘은 한번 천둥이 계속 치는 걸 보여주러 왔습니다. 여러분, 자, 비가 계속 와서 천둥이 너무 길겠죠. 자, 가도록 하겠습니다. 잠깐 이거 좀 보고. 재미없어. 왜 안 나? 그냥 엄청 빨리 났으면서. 아휴. 안쓰러워. 네가 있어서. 그러니까 안쓰러워. 아휴, 노래 안 끝났네. 저는 노래 기다리기도 어떡하죠? 더 옆에 있어주면 안 돼? 옆에만 있어줘. 저는 기다려야지. 기다리도록 하겠습니다. 제가 어떻게 좀 봐야겠다. 들리십니까? 대박 크게 들리는데? 안 들리는데? 아, 노래 때문에 그런가? 나 대박 크게 들린다. 야. 참참하다. 자, 여러분, 천둥 치는 거 보여주는데 저거 한번 해보면 들어가면 노래 때문에 다 못하게 됐습니다. 여러분, 죄송합니다. 그다음에는 천둥이 엄청 길게 치는 그런 모습을 보여주도록 하겠습니다. 여러분, 안녕. 와, 근데 언제까지 모으냐? 그래서 우리 잠금까지 나서 지금 불이 다 꺼졌습니다. 어떻게 잘못했다면 좋아요, 구독 꾹꾹 눌러주시고요. 다음에 또 더 신기하고 더 재밌는 콘텐츠를 이런 걸 찾아가겠습니다. 여러분 안녕. 이런